คืออยู่โกนอันนั้นเด้ เบิ่งไหมจ้ะ เฮ้ย เบิ่งเลย ฮะ หัวตับเต่า อ๋อ โต ใหญ่หมด พานเกต เล็งเล็ง จำเลย จำ เลย ปลดเดียวเลย ปลาซิวตัวใหญ่ๆ ซ้ำบีแข็ง บีแข็งนี่ พุ้นเฮ้ย มีอยู่ คล้ายๆ คือหลังไดโนเสาร์ พี่น้องเอ้ย คือฮอยพระพุทธบาท เลยทุกคนนะ ไม่อย่างนั้นนะ แจ้งละ โอ้ อากาศดีขนาดทุกคน เจ็บกระโตนอนคืนนี้กะ บ่มีแนวปูเนาะ นอนอยู่กลางพะลานหินเลย มันบ่เพง หินบ่เพง เจ็บกระโตนอนไง ฝันบ่ดีไปเลย บ่ได้ตัวเด็ดซ้ำ นี่บ่อนนอนทีมงานเฮากะ อันนี้บ่อนนอนพรานต้นนะเนี่ย พรานต้นมันก็ไปแล้ว ตื่นแต่เช้า ทางพุ้น พรานเกตตัวนี้ อู้ ตัวนี้ อันนี้บ่าวสอนนะ สาวสาย อู้ ตัวนั้น สาวสาย แต่ว่ายังบ่ทันตื่นนะ เพิ่นยังนอนอยู่ เดี๋ยวสิไปหาซอยนาก่อน ลงห้วยซอยนาแล้วก็ดังไฟ นึ่งข้าวถ่าเขานะ สักแฮงเมื่อคืนนะ ตื่นแต่เช้าก็ซอยนาเอา โอ้ ปลาทางพี้ก็เนื้อหลายอยู่เด้ ฟังเสียงมันนะ ตื่นมื้อเช้ากะไก่ขันแซวๆ อยู่พี่น้องเอ้ย แต่ว่าโซนป่าทางพุ้นนะ ทางอันพรานศูนย์นั่น พรานใหม่ ไปเลาะทางพุ้นนะ เนื้อก็หลาย ทางพี้ก็หลายคือเดียว เดี๋ยวถ่าลุ้นว่าเขาพรานต้นกับพรานเกตเพิ่นสิมาบ่ ตอนเช้า เดี๋ยวสิออกไปหาเลาะด่านก่อน เลาะเลียบด่านนี่นะ หายิง หาเลาะยิงงู สิมีอยู่บ่ งูจงอาง อาวุธเอา หนังสติ๊ก ลูกมัน เดี๋ยวเก็บเอาลูกมันก่อน เลือกเอาลูกกลมๆ นะ กลมๆ ป้อมๆ นี่ถ้ากลมแบบนี้นี่ ยิงแม่นขนาดได้นี่ กลมๆ เวลาเรายิงไปแล้วมันสิบ่ตีลมนะ นี่ บ่อนนี้เป็นพะลานหินใหญ่นะทุกคน เป็นพะลานหินใหญ่ บ่อนนี้ นี่ อยู่หลุมจะเป็นถ้ำ เป็นถ้ำใหญ่อยู่หลุมนะ เวลายามฝนตกละ เขาเจ้ามาป่าเลย สิมาพักอยู่นี่นะ มันเป็นเทิม เป็นคือหลังคานี่ เป็นคือหลังคาเฮือนนี่นะ นี่ เป็นพะลานหินใหญ่เลย อยู่หลุมก็สิเป็นถ้ำ นี่ เพราะว่ามันสิเป็นพะลานหินออกมาแต่กลางดานพู้นนะ แล้วมันมาสุดอยู่นี่นี่ มาสุดอยู่นี่ ตัวนี้มันหักนะตัวนะ ก้อนบักใหญ่นี่มันหักลง มันหักจากนี่ ข้อต่อมันนี่ คันมันบ่หักนี่แฮงเป็นถ้ำคัก เดี๋ยวสิพาลงไปเบิ่งถ้ำอยู่หลุมนะ เออ นี่ เขาเจ้าก่อกองไฟ นอนอยู่นี่ เป็นบ่อนพักเซาเลย โอ้ อยู่เทิงนี่จนดำหมด เขาดังไฟซื่อนะ นี่ เป็นขี้ไฟดำหมดพุ้น ถือว่าใหญ่เติบเลย ส่ำนี้ก็ถือว่าอยู่ได้แล้วส่ำนี้ ถ้ำส่ำนี้นะ นอนก็สำบายเลยนะ บ่อนนั่งกินก็ ป๊า ส่ำเฮ็ดเอา เป็นพาข้าวใหญ่ เป็นกระโตกใหญ่นี่ เป็นลักษณะคือกระโตกใหญ่แหละเนี่ย เวลากินข้าว กินข้าวก็ตั้งวงอ้อมพะลานหินนี่ อาหารอยู่กลางเคิง ผู้เดียวกินเลย เพราะว่าเป็นบ่อน เป็นโต๊ะนะ เป็นโต๊ะนั่งกินข้าวก็ได้ ทางพุ้นเป็นลักษณะคือระเบียง ระเบียงบ่อนที่ว่าไว้เคิงไว้พุ้นเลย โอ้ ธรรมชาติ ธรรมชาติรังสรรค์ เออ สุดยอด ทางพุ้นก็เป็นถ้ำใหญ่ไง น่าจะเป็นถ้ำลงเลิกพุ้นอีกเนี่ย หูตัวนั้น ผู้เลือกต่ำนั่งไม่ได้อยู่นี่นะ สูงกว่านั่งได้ หลังคาซะ พอดีหลบฝนนะ พอดี คันยืนนี่ คันผู้เลยสูงได้ก้ม เขาเจ้าก็สิปูนอนอยู่นี่ มีไม้เล็ดลำอยู่ ผู้เดียวนอนอยู่นี่นะ บางคนก็นอนอยู่ฝั่งนั้น เออ คักเว้ย ครับ เขาก่ายซินี่ ก่ายเฮ็ดบ่อน เฮ็ดเป็นคา ย่างซี้น ย่างอัน ปลานะ อยู่ เพราะว่ามันคือโฮยได้ยามฝน เขาสิเอาปลาขึ้นมา ย่างอยู่นี่ หรือว่าได้เนื้อได้ซี้นมาก็ดังไฟแล้วก็ย่างอยู่เทิงนี่เลย โอ้ คักเลย นี่ อ๋อ เป็นแต่มีงูนะ เป็นแต่มีงูเหลือมนี่ ถ้ำนี่เลิกขนาด มีตะโกนครับ เลิกเข้าไปในพุ้นอีก อ๋อ โต เป็นหว่างหินใหญ่ เข้าไปเลิกอีกทุกคน พุ้น เออ แคบๆ เลย พอดีลมกระโตนะ เอาไปอีก โอ้ มีกาเห่าเนาะ ยังออกไม่ได้ ไปไป เดี๋ยวสิไปสำรวจบ่อนใหม่ต่อ เบิ่งถ้ำนี้ก่อน เป็นตามีงูอยู่บ่ ป๊าด เลยทุกคนนะ มาอย่างนั้นนะ เห็นบ่ นี่ นี่ โอ้ ป๊าด ตกใจหมดทุกคน ป๊าด ตกใจหมด คิดว่าเป็นงูนะ คิดว่าเป็นงูจงอาง คือแท้ ป๊าด ต้องเข้ามาเบิ่ง ตกใจหมด มันหยังวะนะ เบิ่งคือๆ ก่อน ขึ้นไปนี่ก็มีแต่ด่านกับด่าน อ๋อ นี่หินตัวนี้นะ คืออีหลีทุกคน คือหอนพญานาคเลย คล้ายๆ คือหอนพญานาคนะ นี่ เออ เบิ่งดู คล้ายๆ คือหอนพญานาคหรือว่า คล้ายๆ คือหลังไดโนเสาร์ หรือว่าสิเป็นไดโนเสาร์บ่พี่น้อง เบิ่งดู คือได นี่ เออ คือหลังไดโนเสาร์ คือเลย หรือว่ามันสิเป็นกระดูก มันสิเป็นกระดูกไดโนเสาร์บ่พี่น้อง เบิ่งดู มันสิเป็นฟอสซิลไดโนเสาร์บ่ หลังอันนี้นะ เป็นแซก เป็นแซก เป็นแซกนี่ คือหลังไดโนเสาร์เลย นี่ เออ คักอีหลี มาเบิ่งข้างนี้แฮงคือ เบิ่งดู เบิ่งดู โอ้ ทางนี้แฮงคือคักพี่น้อง นี่ ทางนี้ คือหู คือหางมันทางนี้ คือทางหางมัน ลักษณะแบบนั้น ลักษณะคือหางไดโนเสาร์นะทางนี้ เออ ธรรมชาติ ธรรมชาติรังสรรค์ พร้อมจะจินตนาการเฮานะ คล้ายๆ เนาะ ความคือมันนี่ ตัวนี้ นี่มันเป็นแซก เป็นแซก นี่คือลายหลังไดโนเสาร์นะ โอ้ เออ คักอีหลี ไป ไปสำรวจต่ออีก ขึ้นไปทางด่านอีก นี่ บ่อนนี้แหละ พรานสอนเพิ่นว่า ตอนนั้นเพิ่นได้อันนั้นนะ ได้ฟาน มาการกลางคืนนะ ได้ฟานอยู่บ่อนนี้พี่น้องเอ้ย อยู่เทิงด่านตัวนี้แหละ อยู่เทิงด่านนั้น ด่านห้วยติ้วนี่แหละ เพิ่นได้หมานฟานตอนนั้นนะ กับเขาบ่ฮ้อยพี่น้อง เบิ่งไม้กกนี้นี่ ดอกเผิ้งเต็มเลย ป๊า เป็นเป่าอยู่ เบิ่งดู แบบนี้เขาก็ฮับซื้ออยู่บ่พี่น้อง นี่ งามอีหลีใด เป็นเป่าอยู่บ่นี่ โอ้ จนสุดปลาย ดอกเผิ้งนะ หรือว่ากล้วย ทางไทยเพิ่นเอิ้นว่ากล้วยไม้ นี่ จนสุดพุ้น อยู่ปลายมันก็เต็มๆ อยู่ เออ เป็นราคาอยู่อันนี้กะ นี่ บ่อนนี้แฮงเป็นเป่าอยู่คัก นี่ มันหักลงมา ง่ามันหักลงมา อยู่ง่าเพิ่นก็มีนะ ดอกเผิ้ง ยามมันออกดอกนี่งามเด้นี่ โอ้ คักอีหลี หินก้อนนี้ก็แปลกเด้พี่น้อง แปลกเด้ นี่ คล้ายๆ คือฮอยพระพุทธบาท นี่ คืออีหลีเด้ เป็นวง คือฮอย โอ้ คือเด้พี่น้องเอ้ย คือฮอยพระพุทธบาท โอ้ แต่ว่ามันสิเป็นหิน มันแตกมาแล้วนี่ อ้อมข้างน่ะแตกมาแล้วพี่น้อง แต่ว่ายังแต่บ่อนนี้นะ ยังแต่บ่อนฮอยนี่ คล้ายๆ คือฮอยพระบาท เออ เป็นอะมงอยู่ คักอีหลี เบิ่งทุกคน แม่นบ่ คือบ่ นี่ สองนายพรานเฮาก็มาแล้ว เลยหัวหน้า มาให้เตยเลาะลงพวก ได้ยังไง ตอนเช้านี่แจ้งละ เฮาไปเชื่อมันไม่ได้ลูกพ่อละ เออ เตะขึ้นไปอยู่ข้างทางหั่น บ้านไม่ได้บ่อน นี่เฮาไปเชื่อเฮาโดนไง น้อยแก้มทางหั่น มันแจ้งกันออกไป มันเห็นแต่ก่อน เตะกันแล้ว เตะกัน พี่เฮาไม่ได้ นอนอยู่ข้างทาง ไม่มีหยังตามทาง ไก่ก็นอนอยู่แก้มทางหั่นโลด แล้วแหละ แล้วแหละ เสลเดียวนี่แล้วแหละ นี่ตบถุงกูบุอยู่ ตบถุง จกออกมา นี่ โอ้ย สัตว์ป่าครับ อย่างดีเลย เออ ของป่า ของแท้ เออ หายากได้นี่ พี่เอ้ย ปีหนึ่งกินเทื่อนึงได้นี่ได้ ไปเก็บอายุคนบ่อนนี่ ถ้าผ่านเกณฑ์เนาะ ปัง อายุนี่ก็ ปังวันหนึ่ง น้ำนะจุ่มน้ำ โอ้ยนะ ไล่ดินแต่ละดินมาวันนี้ เงินแคนชาวๆ ไปหาเช้านี่ กว่าวันประสอนนะมันเอาแต่นอนโลดประสอนนะนี่อัน เราเด็ดเอาตอนนั้นโลด เออ นี่ได้เด็ดเอาจำคืนนี้ได้ นี่คอยมักมันนี่ มักมันนี่ ยำอ่อนๆ นี่ ตับตับ นี่ตับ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  แกงใส่ไก่เนาะ ไปเลย เอ้ย ผ่านเกตเข้ามาแล้ว เพิ่นก็จกเป่าแล้ว ออกมาแล้วมันนี่กะ เลิกนาน ผัก ผัก โอ้ย คิดว่าไก่ซะดอก ไก่ ไก่ คือ ได้แล้ว คือว่าตึ้มบาดหนึ่งนะ เงานอนนั่นกดกันไก่บ่ ดีเด้อเอ้ย กด โอ้ย น่านะ ทีมงานก็พอดีนอนท่าอยู่ เฮ็ดแนวเลิกบาดนี้ เดี๋ยวสระปลาเฮ้ย สระปลา เออ หาสระปลาคือเก่า เออ เดี๋ยวจะมีแนวแกม เนาะ โอ้ย ไม่ได้ ไม่ได้ ผ่านเกตนี่ อุตส่าห์เป๊กคือสองเป๊ก สามเป๊กคืนนี่ สี่เป๊ก มาซะเย็น เย็นเลย โอ้ย บ่มาน บ่ได้ไปเลย ข้างต้นก็ได้แต่ขนมันทั้งผู้ ขนคุ สมอย หางก็หางใหญ่ยิงเฮ้ยนะฮะ เอามาโชว์อาหารเบิดแล้ววะ ไปไป มาหาลงหนองได้บ่ได้ได้ ใหญ่ยิง บ่เนี่ย นี่มีแนวแกมนี่ อ้าว บัดนี้ก็สิเก็บเครื่องเก็บของกันทุกคน เก็บเต็นท์ แล้วก็ไปหาสระปลา ลงไปหาสระปลาอยู่ห้วยใหม่นะ ตอนนี้ทีมงานเฮาครับผม บ่สอนบ่ต้นก็พอเดียว ปั่นข้าว กินแกงเก่าแต่เมื่อวานพุ้นละ แกงปลา ปั่นข้าวก่อน หลังจากนั้นก็เก็บเครื่องแล้ว แล้วก็ลงไปห้วยหาสระปลาอีกก่อน เก็บเต็นท์ก่อนบัดนี้ ได้นะสระปลา เก็บมือตะนา เก็บมือใหม่ บ่ได้มือต้นเขา ให้มันไปที่บนโต๊ะ คือไปหาขอข้าวขอเพิ่น ไป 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 เดินหกกูเลยเฮ้ย ยาน้ำให้นี่ เหลืออยู่ไหนนี่นะ เหลือใช้ เหลือใช้ ไปซื้อน้ำปลาล่ะ เป่า ไป มาทางนี้ เออ หมดเลยเกลียวกู เออ ไป ไป เดินทางไม่ลืมเพื่อบ่ เอาเมื่อใด ย้ายบ่อนได้บ่นี่ บ่อนนี้ประมาณแล้ว เราเอา เราก็เอากินแล้วยังประมาณอยู่ มาฮอดรถละ เตรียมพร้อมเดินทาง ยังคันหนึ่ง หัวต้น เพิ่นไปเอาไว้ลัดพุ้น จอดอยู่หลุมพุ้น ว่าปืน คนขี้โชยแหละ เลขก็บ่ถืก หมาน นี่ รถบ่าวคำสูน ตรวจสอบมันก่อน คือเก่าอยู่บ่ นี่ อ๋อ ขี้ฝุ่นนี่ ขี้ฝุ่นเต็ม ไป เป็นตะลมเลย บ้า พุ้นละ ไปทางพุ้นละ เลาะห้วยพุ้น ไปสระปลาอยู่ห้วยเทิงพุ้นนะ เฮาก็มาฮอดปลายห้วยโดนนะ ชิเลอร์ บ่อนสระนะ เนินนี่ มีเนินนี่บ่ ประมาณอยู่ ไกลนี่นะ มีไกลไปเลย นี่นะ นี่ ไป รถเฮาป้านี่รถเฮา เขาบ่ลักแล้ววะเนาะ บ่ลัก เครื่องเอาไปเด้อ เครื่องไหน มันจำเป็นไหน พามีด กระไพ่ดิ กระไพ่มีละ กระไพ่นะ ฮะ มีละ ไปหัน ชิเลอร์ มีด หุ่นเชิงนี่ ไม้ฮ้อเลย มันเยอะ ตอนนี้ก็มาฮอดละ มันลึกกว่าตัวนี้อะ ที่ไหน สระไปเรื่อยๆ เฮาสิสระนี่ ฮะ สระไปเรื่อย ไปพุ้นเลย ไหลมาคือเก่า เอาหนองอันนั้น ดินทรายไหลมาคือเก่า ปลาสิหลายพุ้น ปลาดุก ยังไม่มี โอ้ย อยากหน่อย พุ้น ปลาดุกน้อยบ่ ปลา เสื้อหน้าต้นมันเอายางรัด ยังมีเห็นมาอยู่ ไกลนะ พุ้น ถ้าทีมงานมาฮอดก่อน ยัง บ่าเดี๋ยวสระลงมือก่อนไม่ได้ได้ พิจารณาเบิ่งก่อน เบิ่ง เลิกกันเด้อ เลิกชำเลือ เอาไม้มายั่งมึงดู เลิกกายพอดีเมื่อเลย เนาะ จึกบ่ เบิ่งดูถ้ำ มีถ้ำบ่หั่น เป็นโอเคของเขา มีบ่ถ้ ำ ถ้ำมันน่าจะมี อ้าว ผ่านเขตลงมือก่อน อ๋อ ล้าง เสื้อใหม่ล้าง เดี๋ยวไปล้างข้างในเว้ย เออ โอ้ นับเป็นคู่ข้างใน คนละ 10 คู่ คนละ 20 คู่ 20 คู่ 20 เพิ่มอีกละ 20 คู่อีกละ มีว่านี่จ้ะ สามคนนะ คนละ 20 คู่ มันมีแห้งกับบ่เอาปลานะ โอ้ย เฮ้ย มันวิดแน่ตะพังนะ ไหลขึ้นคือเก่า ไหลขึ้นถึงเก้า โอ้ย เอาไม้ ไม้ ไม้ 10 คู่ นับใหม่ เย็ด 30 คู่เด้อ โอ้โห เห็นบ่ นั่น โอ้โห จะจออยู่ปลานะ อย่าละ 2 บาทหนึ่ง ปลาหลายอีหลีนี่ผู้ หลายเว้ย หลายแล้วผู้ ข้อยแต่พี่ก็เห็นนะ โอ้ จะจออยู่ หนึ่ง ปลาคอกัง ห้า หก เก้า 10 เว้ย อย่างนี้เลยครับ เจ้าของหนอง 100 คู่ เฮ้ย เป็นไร ครับ มันเอา เออ มันดองกันพี่นาย ปลาต้อง มึงดู โอ้ จะจออยู่ พี่ เฮ้ย ไปแล้วเฮ้ย ผู้ ปีนขึ้นพุ้นละ น่ะ เออ เฮ้ย เฮ้ย เอา เดี๋ยวท่าลุ้นเบิ่งอ่ะ ตามเบิ่งในสภาพในเห็นอยู่ป่าเนี่ยหลายอยู่นะ สิเป็นไปบ่ได้ดอก มันสระแห้งเลยมีปลานะ มันต้องมีได้จักโต เฮ้ย เฮ้ย สังเกตเบิ่งคักๆ คือเลยเฮ้ย เห็นบ่ คืออยู่โกนอันนั้นเด้ เบิ่งไหมซะ เฮ้ย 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 ฮะ หัวสะเต่า อ๋อ โต คือโกนนั่น เบิ่งคักดูพี่น้อง โอ้ย กระดาษพวกนี้ เออ นั่นคือเท่าใด ป๊าดโต น้ำลายเลยเนาะ สระมีแฮงจักเทื่อ อันนี้ มันใหญ่เด้จ้ะ โอ้ หิมนั่นหิมนี่ใหญ่อีหลี เฮ้ย หิมใหญ่ มึงดูพี่น้อง แน่ แห้งแล้วดินี่ ขึ้นมาแล้ว ปลาขึ้นมาแล้ว ขึ้นแล้วนะ ช้าช้าช้า เอามันแห้ง นี่ตัวใหญ่หมด พาดเกต เล็งเล็ง จำเลย จำ เลย เล็งเล็งเล็ง เฮ้ย ตรงยางนะ ชอน มาเชื่อ เก็บเอาตัว โอ้ เดี๋ยวเดี๋ยวเดี๋ยว เออ นำมาชอน มาลำลัง เฮ้ย ยาง โอ้ย ใหญ่หมดเลย ยาง มันฮู้จักได้มันน่ะ มันจอบอยู่นี่น่ะ ไปห้วยนี่ โย่ ถ้าหมู่ชาแห้งน่ะก็มาแล้ว มันเฮ็ดแบบ ยางอาทิตย์ เฮ็ดมายังงอยๆ มาแล้ว มันแห้งแล้วเด้ นี่ นี่ พี่ พี่ปีกไง บ่มี พญาลายย่านปีกอีกบาดนี้ ไว้น้ำๆ เลยนี่ ขอกลางชุน ตรงนี้นั่นพี่ อ๋อ ไป เต้นขึ้นทำมาละเพื่อน จะโจอยู่ เต็มเกิดละ เฮ้ย ปลาไหน เอ๊ะ ปลาซิวทั้งหมดนี่ เอาคู่มา คู่มา แห้งแล้วบ่ นี่ เอาเชือกเกิบไปได้พี่ใด นี่ อัน ตัวใหญ่ทั้งหมดปลาซิวเลย เก็บเชือกเกิบนี่ มีบ่อนเชื่อละ อ๋อ พวกกลางนี่มันเลย โอ้ จะจ่ออยู่โลด ปลามันก็บ่อยู่ ปลามันก็บ่อยู่ ไหวแล้ว เชื่อเนี่ยตักอันเดียวมาบ่ นี่มา ฮะ มีเอามา อ่ะ โอ้ย บ่ได้เฮ้ย ตั้งเทิงเลย เอามันออก ตั้งเทิงก็มันน้ำแห้งก่อน น้ำหลายเลย ปาดกระปุกนี่สุดเลย ปาดคอเชื่อปกกลางนี่ มีปาดกระยา ยัดเขาโลด ก็มีลมนี่จ้ะ มันก็มีลมแล้วเว้า ไปไหม เห็นแล้วเด้อ มาปกกองกลางนี่เชื่อ เอาเชื่อน้ำผมนะ เชื่อผมน้ำนะ สระนี่ขึ้นนี่ไง มึงดู สระขึ้นมานะ อ๋อ โต สอนเอ้ย เนี่ย ก่อยเด้ เจอครับมันเก่า ผู้ เต้นพระพระพระอยู่เทิงนี่ หนองลุ่มแห้งหลายอยู่เลย อยู่ลุ่มแห้งหลาย หนองลุ่มผู้ใด เออ หนองลุ่มเชื่อ แต่ตัวสร้างเค้กนะ อ้า บอกขอกัง นี่ไม่รู้ว่ามีเอาเฮ้ย บายลิ้นอยู่หั่นเด้อ เอาแม่ จับเนี่ยเฮ้ย เรือ เอาเฮ้ย นี่ ได้เวลา เก็บ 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 นี่ โอ้ เสื้อเกิบเลย เสื้อเกิบเลยเฮ้ย เอาเกิบนี่ตักเอาเบิ่ง ตัวที่นี่ปลานะ เอาเกิบนี่ตักเอา ที่เลิกขอกลางนะ นี่ ก็เพิ่มมาเลย โอ้ ปุ่น ปลาตัว เขิงแยง นี่ ปลาคอกลาง ปลาซิว ปดเดียวเลย ปลาซิวตัวใหญ่ๆ ซ้ำบีแข้ง บีแข้งนี่ ดูพี่น้องเอ้ย ไป ได้เลย โลไว้จักโล ได้อยู่ 5 โล ไปปิ้งอยู่พุ้นละ อยู่ปลาเล่าพุ้นละ ผ่านเขตดังไฟอยู่ปลาเล่าโลด เราก็มาเห็นว่าทำเราปิดปิด มาแหงมานึ่งนะ ฮะ มาแหงมานึ่ง ตำตำตำแล้วก็เอาเหล้ายอดเชื่อโลนี่นะ มาโปะ ว้าตัว มีไว้ขนาด เดี๋ยวนี้เป็นของก่อนนี่ครับ อันนี้ปัจจุบันเนาะ อันนั้นปลาดุก จะดึงออกไม่ได้ เฮ็ดเลยเด้ ว่าจะตัด โยมแม่ว่าดึงออกมาแห้งกั้นใจ มันตาย ปลาดุกตายแล้ว เต็งอยู่ฮักไง มันพลาด ลิบเสียโลด เข้าใจแล้วดึงออกมาแห้งนะ รถจีบออกมาเลย โนด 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 นี่แหละ แล่นไปทำเบิ่งยูทูบเฮ้ย เขาว่า มาแห้งกับเหล้ากับไปโน่ตำทีเดียวกับมาโป๊ะ เอามาแห้งลุมผมมัน ตำเชิงมาโป๊ะ เฮาทิมมาที่ ดีคักแน่ดีเฮ้ย ถ้ามีต่อเลย เออ ถ้าเจอได้เนาะ เอ้ย พอจะนี่ เพิ่งเน่าได้ปลาแดกเลย เพิ่งเน่าได้ยังเป็นปลาแดกเลย คนภาคเหนือเจียวปลาบำโลด ปลาแดกแห้งแน่ เป็นปลาบำ โอ้ย เอาสร้างอันแบรนด์ มาแล้วรถใหญ่ขาย เอาเฮ็ดปลาผู้เฮ้ย อันนี้ ปลาที่ผู้จึงแห้ง อย่าให้มันจี้กันนะ เอามาอย่าง มาแล้วเนาะ เอาตำดังนี่ยังว่าเอามาละ ไม่ได้แต่เช้าเลย โอ้ ปลุกรถหน่อย มันก็จะอยู่จังมิดบ่นี่นะ เอาตัวเยอะก็แม่อยู่หลุมน่ะ เอาตัวเยอะตามลำดับขึ้น เอาตัวน้อยแล้วก็ตัวเยอะอยู่เทิงมันก็ออกคือเก่าเลย โอ้ ตัวเยอะอยู่กลางแล้ววะ ตัวเยอะอยู่หลุมหมู่ ตัวเยอะอยู่หลุม โอ้ แผนกปลาซิวบ่ท่าน มีปลาซิวได้ มีได้ ปลากังบ่กินเนาะ บ่ ปิ้งคืออะไรล่ะวะ เฮ้ย บ่กินก็ได้ ไห้ละ ลีไห้ละ เฮาชวน ไห้แล้ว เสียน้ำตาละลาดละ มือปะรู้เลย อันนั้นปุ๊บพอดี เมื่อเอาลักมันคืนไม่ใช่เหรอ มันพุ้นนะเฮ้ย มีอยู่บ่ก่อมันนะ ฮะ เอาไป ฮะ เนี่ย เต็มละ เต็มละ มันเพื่อปิ้งโอมละ แผนกตัวแผนกมันมันนะ แผนกมันเลย ได้ลิง ได้ลิง อ้อลิงบ่ นี่ปิ้งปลาเฮากะ แหนมเอาหอย พร้อมเสิร์ฟ โอ้ย พอแล้ว สุกหลายเป็นพยาธิ โอ้ย นี่ มา เสียงแซ่บๆอยู่ เป็นสุกโอ้ย มันสิออกเลขปลาเด้อ แมลง 3070แล้วเลย เดี๋ยว แปดนั่น ปลาหก 96 อ่ะ มา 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 กินครับ แบบนี้เราได้ กินได้อยู่นะฮะ ใบชมพูเว้ย เอ้ย เห็นบ่ ชมพู ว่า มาว่าบ่ เออ แน่นอน ทั้งคำมันนี่ ฟาดเลย ใครไม่ถึง ใครก็ไม่ได้บ้านี่ บอก ใคร ใครก็ไม่ได้ เนื้อเบิ่งเดียว แน่ ไม่ได้กินแล้ว โอ้ กินได้หมดเลยเด้อ ถึงคือนักก็ได้ได้ มื้อนี่ก็ ขี้ดินมื้อนี้นะ เฮ้ย ขี้ดินทรายเฮ้ย มื้อนึงอาบน้ำอยู่ในเมแล้วแกชงเนาะ ขี้ดินทรายเลยนะ นายไหม นายไหม หน้าไม่เพิ่ง เลยใจอ่ะ เอามา หม้อจุบข้าวหม้อมันดินทรายเกิดพอดีเลย บ่ มา เอ้า มันอิ่มบ่ พอกังกับปลาซิวตัวละแซ่บเว้ย อันนี้มันออกหวานๆเนาะ เอาปลาซิวตัวละแซ่บ โดยนั้น เดี๋ยวสิไปยังตี้กินเนาะ ปลาเนี่ย มันนะ หมดบ่ได้ไผนะ เดือน 6 แล้วก็ไข่แล้วป่ะเนี่ย เดือนไข่แล้ว มันจะหัดเลย เข้มเกลือ นี่พี่เสือก็ยังมีมุมดินทรายอยู่ หลวงพ่อแล้วที่พาของเก่านั่น บ่ยังหัดแล้ว อยู่ตายไง บ้า แล้วก็กินฮาวด้วย มันกินฮาวได้ยิน เอา อันนี้ก็พอดีข้าวอิ่มละ ไปทางเรือต่อ เดี๋ยวก่อน โย่ พออิ่มก็อิ่มเลย ไปทางเรือต่อวันนี้ เมื่อแล้ววันนี้ เมื่อแล้ววันนี้เนาะ หายิงเลาะเมื่อนะ ผู้คิดฮอดแม่ก็เจ้าอยู่นี่ ผู้อุ่นปลาดุกปักมือนี่ อย่าให้ก็แม่ไม่อยู่เลย มีผู้โยกเอา ตอนนี้ก็ตะเว็นก็ 2 โมง 2 โมงกว่าละ เมื่อฮอดบ้านใช้เวลาอยู่ประมาณ 2 ชั่วโมงนะ 2 3 4 4 โมงน่าจะฮอด ตอนขามาเฮามาโดย ตอนมานะ บ่าย 2 โมง ฮอดพี้ 2 โมงครึ่งนะมานะ มาฮอดพี้พอดี 4 โมงครึ่ง 2 ชั่วโมงเต็ม ประมาณนั้น สำหรับคลิปนี้ก็ขอฝากไว้ส่ำนี้นะพี่น้อง ขอบใจ FC หมดสุขุสุคนเด้อที่เข้ามาติดตามแล้วก็รับชมช่องบ่าวคำสูนนะ สำหรับคลิปนี้ EP นี้ บ๊ายบายทุกคน เจอกัน EP หน้า